మ్యారినేట్ చేసుకున్నటువంటి చికెన్ తీసుకొని నన్ను భాయ్ ఎంత ఆయిల్ ఎంత బాగా వేడి చేస్తారు మీరు? లైట్గా మీడియం హీట్ చేస్తాం సార్, మీడియం హీట్లోనే వేస్తాం మేము. అది మీడియం హీట్లోనే ఆయన ఫ్రై చేసుకుంటున్నారు. మీడియం హీట్లో ఫ్రై చేసుకునే విధానం మీరు చూస్తున్నట్లేదు కనుక ఆయన పీసు ప్రతిదీ కూడా ఒకదానితో ఒకటి అతుక్కోకుండా దూరంగా ఆయన వేడి నూనెలో వేయడం జరుగుతుంది. అలాగే ఆయన చేసిన పద్ధతి మీరు చూసినట్లేదు కనుక కంప్లీట్ హోమ్ మనం ఇంట్లో ఎలాగైతే ప్రిపేర్ చేసుకుంటామో అదే విధంగా ప్రిపేర్ చేసుకున్నారు. ఆయన క్వాలిటీ విషయంలో మాత్రం అసలు తగ్గే ప్రసక్తే లేదు. మీరు ఇప్పుడు చూస్తున్నట్లయితే కనుక ఆయన మీడియం హీట్లో పెట్టారు, అలాగే గ్యాస్ని కూడా మీడియంలోనే ఉంచారు, హై ఫ్లేమ్లో పెట్టలేదు.